ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވިއިރުގަ ހުރިހާ ދިމާލަކުން، ވެރިކަމަށް ވަޑައިގެންނެވި ހުރިހާ ދިމާލަކުން ފިއްތާލާ ހުރިހާ އެންމެން ބުނީ އައިއެމްއެފްގެ ޕްރޮގްރާމަށޭ ދާންޖެހޭނީ. ފަހަރުގަ ގައުމާ ދޭތެރޭގަ ނުވިސްނަވާ ވެރިން ކަން ކުރައްވާފާނެ އެފަދަ ގޮތަކަށް. އައިއެމްއެފް ޕްރޮގްރާމް މާ ރީތިވެގެން އައިއެމްއެފް ޕްރޮގްރާމާ ދިމާލަށް ދުއްވައިގެންފާނެ. އެއީ ޕްލޭނެއް ނެތީމަ އެފަދަ ގޮތްގޮތަށް ކަންކަން ކުރާނީ. އަޅުގަނޑަށް ހަމަ ޔަގީން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު ދިވެހިރާއްޖޭގެ މާލީ ހާލަތު އަދި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު އޮތްގޮތުން މިއުޅޭ ވެރިން އެ ޕްރޮގްރާމް ތެރެއަށް ވަންނާނެ. އެ ޕްރޮގްރާމް ތެރެއަށް ވަންނަމަ ހީ އަޅުގަނޑުމެންގެ ތަރައްގީގެ އެއްވެސް މަޝްރޫއެއް ކުރިއަށް ގެންދަން ދަތިވާނެ. ދަތިވާނެ. އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ބަރުލަމާނީ ހަޔާތުގަ އަޑުއެހި އެންމެ ބޮޑު ތަސައްލީއެއް ދިވެހި ރައްޔިތުންނަށް ގެނުވި، އެންމެ ބޮޑު އުއްމީދެއް ގެނުވި، އެންމެ ފުރިހަމަ، އެންމެ ތަފްސީލީ ރިޔާސީ ބަޔާން އަޅުގަނޑަށް އަޑުއިވިގެން ދިޔައީ. އަޅުގަނޑަށް ހަމަ ޔަގީން ދިވެހި ކޮންމެ ރައްޔިތަކަށް ވެސް އެ ބަޔާން ވާނީ މިދެންނެވި ސިފަތަހުގެ ބަޔާނަކަށް. އެ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެމަނިކުފާނު ކޮށްދެއްވަން ހުރި ކަންތައްތައް އެމަނިކުފާނު ކޮށްދެއްވި މިންވަރާ، ދިވެހިރާއްޖޭގެ ހާލަތު އޮތް މިންވަރާ، ދިވެހިރާއްޖޭގެ ހާލަތު މާދަމާ އެމަނިކުފާނު ގެންދާނެ ހިސާބާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތަރައްގީއަށް ރަށްރަށުގެ ރޭވިފަ ހުރި ޕްރޮޖެކްޓްތަކުގެ ވާހަކަތައް، ގައުމުގެ ކުރިމަގަށް، ގައުމުގެ ސަލާމަތަށް، ގައުމުގެ ރައްކާތެރިކަމަށް، ގައުމުގެ އިޖްތިމާޢީ ހަމަޖެހުމަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދާ މަސައްކަތްޕުޅުތަކާ، މާދަމާ ކުރައްވާނެ މަސައްކަތްޕުޅުތަކުގެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވި. އޭގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ އަޅައިގަތީ، އެންމެ އަޅައިގަތީ، ދިވެހިރާއްޖޭގެ މިދެންނެވި ތިން މަހުގެ ކޮއްތު ގަންނަން އޭރުގަ ރިޒާވްގަ ހުރި ޑޮލަރު އެމަނިކުފާނު އިއުލާން ކުރެއްވީ 1.13 ބިލިއަން ޑޮލަރު ދިވެހިރާއްޖޭގެ ރިޒާވްގަ ހުރި ވާހަކަ. އެމަނިކުފާނު އިއުލާނު ކުރެއްވީ، ބަޖެޓު ޑެފިސިޓް ވަމުން ދިޔަ ދިޔުން އެމަނިކުފާނު ހުއްޓުވާ އަރަނި ބަޖެޓަކާ ދިމާލަށް. އެންމެ ފަހުން އެނގިވަޑައިގަންނާނެ އެމްޑީޕީ ވެރިކަން ނިމުނު ބަޖެޓް ޑެފިސިޓް 14 ބިލިއަން ހުރި. އެހެންނަމަވެސް، އެ ބަޖެޓް ޑެފިސިޓް ކުޑަކުރަމުން، ކުޑަކުރަމުން، ކުޑަކުރަމުން އައިސް 3.5 ބިލިއަނަށް އެމަނިކުފާނު ކުޑަކުރެއްވި ވާހަކަ. މިއަށްވުރެ އުފާވެރި ވާހަކައެއް އަޅުގަނޑުމެންނަށް އެބައޮތްތޯ؟ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ ރަށެއްގެ ތަރައްގީގެ މަޝްރޫއެއް ހިންގާނީ ވަތްގަނޑުގެ ފައިސާ ނެތި؟ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އިޖްތިމާޢީ ހަމަޖެހުން ތަރައްގީގެ މަޝްރޫއުތަކާ އެކީގަ ބޯހިޔާވަހިކަމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ހާސިލް ކުރާނީ، އިޖްތިމާޢީ ހަމަޖެހުން އަޅުގަނޑުމެން ހާސިލް ކުރާނީ ކިހިނެއްތޯ ވަތްގަނޑުގަ ފައިސާ ނެތި؟